আমরার নবীর আগর যত নবী অকল আইছইন, সব নবীর উম্মত অকলে খালি তান তানর নবীর উপরে ঈমান আনতো। আর আমরা আখেরি জমানার নবীর উম্মতে আমরার নবীর উপরেও ঈমান আনছি এবং বাকি সারা নবীর উপরে ঈমান আনছি। 1.25 লক্ষ নবীর উপরে ঈমান আননেওয়ালা মুমিন অইলাম গিয়া আখেরি জমানার নবীর উম্মত অকল। আমরার ঈমানর পাওয়ার বড় শক্তিশালী, এরলাগি বাকি নবীর উম্মত অকলর বিচার করতে কিয়ামতর দিন আল্লায় তান হাবিবর উম্মতরে জিকাইবা, এরা হাছা কইতরা না মিছা কইতরা, এরা ঠিক কইতরা না ভুল কইতরা। আমরা যুদি সাক্ষী দেই পক্ষে, তে তাইন তাইন নাজাত পাইবা, আমরা যুদি বিপক্ষে যাইগি, তে তাইন তাইন বিপদি বনি যাইবা। আমরার দাম বেশ না তান তানর দাম বেশ? বুঝিয়া কউক্কা, কার দাম বেশ? উম্মতে মুহাম্মদীর দাম বেশ। এরলাগি আল্লায় আমরারে বড় মোটা টাইটেল দিছইন, ডিগ্রি দিছইন। কিতা? كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر. বালা কামর আদেশ আর বাদ কামর নিষেধ, ইটা দেওয়ার দায়িত্ব আগে আছিল কার? বুলে নবী অকলর। হ্যাঁ, কার আছিল? নবী অকলর। আর উম্মতে মুহাম্মদীরে আল্লায়, উম্মতে মুহাম্মদীরে আলিম অকলরে আল্লায় নবী অকল দিয়া যেতা কাম করাইছইন, আগর নবী অকল দিয়া, উম্মতে মুহাম্মদীরে দিয়া আল্লায় অউ কাম করাইবা। এরলাগি আল্লায় কইন, তুমিতাইন অইলায় শ্রেষ্ঠ উম্মত, তুমাতানর শ্রেষ্ঠত্বের কারণে তুমাতানর দাম আছে, তুমাতানর দায়িত্ব আছে। তুমিতাইন খালি নিজে বালা কাম করলে অইতো নায়, তুমিতাইন খালি বাদ কাম তনে নিজে বাঁচিয়া থাকলে অইতো নায়, তুমিতাইন নিজে বাদ কাম তনে বাঁচবায়, তুমাতানর পাড়া প্রতিবেশী আত্মীয় স্বজনরেও তুমিতাইন বাদ কাম তনে বাঁচাইয়া রাখার চেষ্টা করবায়। তুমিতাইন বালা কাম করবায়, তুমাতানর পাড়া প্রতিবেশী আত্মীয় স্বজন, ভাই বিরাদর, তুমিতাইন যার ব্যক্তিত্ব যতদূর ব্যাপ্ত আছে, ততদূর পর্যন্ত মানষরে তুমিতাইন বালা কাজর প্রতি উৎসাহিত করবায়। সুবহানাল্লাহ। আমরার নবীজি দুনিয়া তনে বিদায় নিছইন গি, তান কাম, তান দায়িত্ব কে পালন কররা এখন? তান উম্মতর আলিম অকলে, ওলি অকলে। কউক্কা সুবহানাল্লাহ। কারা কররা সাব অকল? যুগে যুগে, যুগে যুগে, যুগে যুগে, এলাকায় এলাকায়, এলাকায় এলাকায় নবী অকল আইছইন। আর ই 1500 বছর গেল, আর কুনু নবীর খবর নাই, আর নবী আওয়া লাগতো নায়। আমরার নবীর উম্মত অকলরে আল্লায় এত পাওয়ার দিছইন, নবীয়ে কইয়া গেছইন, "আল উলামা ওয়ারাসাতুল আম্বিয়া।" আমার উম্মতর আলিম অকল আমার নবুয়তর ওয়ারিস। সুবহান। আমার নবুয়তর ওয়ারিস। সুতরাং আমরা আমার কাম আমার উম্মত অকলে চালাইবা। জুরে কইন সুবহানাল্লাহ। চালাইতরা নি? আজকে যে ওয়াজ অইলো, আলিম অকলে ইয়া ওয়াজ কররা না নি? যেখান নবীয়ে কইতা, অখান উম্মতরে দিয়া কইবার পাওয়ার আল্লায় দিয়া দিছে। এরলাগি আমরার মর্যাদা যেটা, ইটা আমরার জানা নাই, গতিকে আমরা আমরারে কদর করতাম পারিয়ার না। একটা উদাহরণ কই যে আগর নবীর উম্মত অকলে কিচ্ছুর দরকার অইলে তাইন তাইন তান তানর নবীরে গিয়া কইতা, "ও নবী, আপনে আমরার লাগি আল্লার কাছে কউক্কা, দোয়া করউক্কা।" নবীয়ে দোয়া করতা, আল্লায় দিতা। আর আমরারে আল্লায় মায়া করছইন, তান হাবিবর খাতিরে আমরার জবানর পাওয়ার অইলো অতখান, আমরার যার যেতার দরকার অয়, আমরা নিজে আল্লার গেছে চাইতাম পারি। সুবহানাল্লাহ। যে কাম করতা উম্মতর পক্ষে নবী অকলে, অউ কাম আমার নবীর উম্মত অকলে নিজে করতা পারইন। কউক্কা আলহামদুলিল্লাহ। এরলাগি আপনারে আমারে দোয়ার অধিকার আল্লায় দিছইন, দোয়া করতে কুনু পরোয়া নাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান উম্মতরে দি দোয়া করাইছইন নি? বুলে, জি অয়। হাবিবে কিবরিয়া, রহমতে আলম, সৈয়দুল কাউনাইন, নবীউল হারামাইন, ইমামুল কিবলাতাইন, হুজুর নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওফাতর আগে তান জুব্বা হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহুরে ডাকিয়া আনিয়া কইন যে, "আমার এই জুব্বাটা তুমিতাইন আমার ইয়ামনর আমার এক আশিক আছইন, যেইন তাবি অকলর মাঝে অন্যতম এক তাবি, যেইন তান মার খেদমত করবার লাগি আমার খেদমতো আইতা পারছইন না। তানে দেখলে তুমিতাইন চিনবা, তান শরীলর মধ্যে দলবেথা বেমার আছে। আমার জুব্বা তুমিতাইন তান কাছে দিও, আর দিয়া কইও, আমার উম্মতর লাগি তাইন আল্লার কাছে মাফির দরখাস্ত দিতা, আমি ফাঁসিয়া গেছি।" বুঝরা নি কিচ্ছু? আল্লার হাবিবে তান জুব্বা মুবারক হাদিয়া দেইন, আর কইয়া যাইন যে, "আমি তানে যে জুব্বা দিলাম, এমনে দিছি না। তানে কইও আমার গুনাগার উম্মতর লাগি তাইন মাগফিরতর দোয়া করতা।" হায় রে হায়, ই জুব্বা দেওয়ার লাগি দায়িত্ব পাইলা যে দুইজন, বড় পেরেশান অইয়া তানে তুকাইন। হজর সময় ইয়ামন তনে মানুষ আইন, মানষরে জিকাইন, "ওবা, তুমিতানর দেশো অলা একজন মানুষ আছইন নি, তুমি চিনো নি? তার নাম ওয়েস করনি, তার নাম ওয়েস।" তার নাম কিতা? ওয়েস। তুমিতাইন তানে চিনো নি? কেউ চিনে না। বউত জিকাজিকি করইন, মানষে চিনইন না। এক বয়স্ক জয়ীফ মুরব্বি, দুর্বল, খুব ভারী বয়স্ক, কইন, "তুমিতাইন যে নিশান দিতরায়, ইলা একজন মানুষরে আমি চিনি, তবে তাইন তো এক ছাগল রাখাল মানুষ, এক ছাগল রাখাল, ফালাদার।" ফালাদার কইন আমরার ইতাত। ই ছাগল রাখাল কিলা? বুলে, "আপনার ছাগল রাখার বাড়ি আইছে, আপনে পারতা না, তানে টেকা দিয়া।" কথা না নি আগে? এখন ফালাউলা মনে হয় আছে কিনা জানি না। আছে নি? আছে। তো তাইন অলা কাম করইন, তাইন অউ কামর কামলা। অউ লোকেশন কইয়া দিলা, তাইন দুইজন গেলা, গিয়া তানে পাইলা, পাইয়া আনলে কইলা, "আপনার নাম কিতা?" দলবেথা বেমার পাইলা, আর ছাগল রাখাতো পাইলা, পাইয়া জিগাইলা, "আপনার নাম?" বুলে, "আমার নাম আব্দুল্লাহ।" আমার নাম আব্দুল্লাহ। অর্থ কিতা? আল্লার বন্দা। তে তো আপনেও আব্দুল্লাহ, আমিও আব্দুল্লাহ, সব তো আব্দুল্লাহ। হযরত উমরে কইন, "আসল নাম কও।" আমিও আব্দুল্লাহ, তাইনও আব্দুল্লাহ, তুমিও আব্দুল্লাহ, তুমার মূল নাম কিতা অখান কও। বুঝিলাইলা, বুলে, ইনো লুকাইয়া থাকা যাইতো নায়। মাতইন না, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু কাছ তনে ছুটা সম্ভব নি? জি না। আলী রাদিয়াল্লাহু তাআলা আনহুর কাছ তনে ছুটা সম্ভব নি? জি না। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু কত শক্ত আলা দরজার ইমান আছিল তান, এক ঘটনা তনে বুঝতা পারবা। আমরা তো নবীর ব্যাপারে আমরার ধ্যান ধারণা দুর্বল অওয়ার কারণে আমরার ইমান দুর্বল অইগেছে। হাবিব ইবনে আবি বলতা রাদিয়াল্লাহু তাআলা আনহু, তাইন ইমান আনছইন, হিজরত করছইন, বাড়িত তান বিবি বাচ্চা রাখিয়া আইছইন। মদিনা শরীফ তনে কাফির অলর, মক্কার কাফির অলর বিরুদ্ধে যুদ্ধ অইবো, জিহাদ অইবো, ওটা তাইন জানিয়া এক বেটি মানুষ যারা চিঠি বওয়াবওয়ি করইন, অউ ধরনর এক বেটির কাছে একটা চিঠি দিয়া তান পরিবারর মানষরে সতর্ক করছইন, বুলে, "যুদ্ধ অইবো, তুমিতাইন হুশে থাকিও।" কথা বুঝরা নি? আমার কথা খেয়াল করইন। অউ চিঠি অখান দিছইন, তাইন আবার বদরি যুদ্ধ, বদরর যুদ্ধত তাইন অংশগ্রহণ করছইন। কুনু দেশর বিপক্ষে লড়াই যুদি অয়, যুদ্ধ অয়, ই খবর অপর পক্ষরে জানানিটা ইটা রাষ্ট্রদ্রোহিতার সামিল। রাষ্ট্রদ্রোহিতার শাস্তি অইলো ফাঁসি। রাষ্ট্রদ্রোহিতার শাস্তি ফাঁসি। খুব ভালা করি কথা হুনইন, যেন কিছু আকিদা আছে ইনো বুঝার বাদে, বিশ্বাস। আল্লার হাবিব রহমতুল্লিল আলামিনর খেয়াল অইলো যে চিঠি ইখান যুদি মক্কা শরীফ যায়গি তে তো খবর ফ্লাশ অইযিবো, ওটা আটকানি দরকার। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে ডাকিলা, ডাকিয়া কইলা, "আলী, রওদায়ে খাক নামক একটা জাগাত গিয়া এক বেটি মানুষ তুমি পাইবায়। ই বেটির গেছে একটা চিঠি আছে, অউ চিঠিটা তুমি যেলা পারো উদ্ধার করিয়া লইয়া আইবায়।" বুখারী শরীফর জিলদে সানিত ই ঘটনাটা আছে। চিঠি লইয়া রওয়ানা দিছইন। এইন যাইতে যাইতে রওজায়ে খাক পর্যন্ত পৌঁছিবা যেদিন, অউ দিন হযরত আলী রাদিয়াল্লাহু তাআলা আনহু গিয়া তানে হনো পাইবা। অতখান খবর আল্লার নবীয়ে কইতা পাররা। যাই হোক, খুব দ্রুত গতিতে হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ঘোড়া লইয়া গিয়া পৌঁছিছইন, ঠিক রওজায়ে খাকো গিয়া অউ বেটিরে পাইছইন। ইমানটা কইছি একটু মাফিতা। পাইয়া ই বেটিরে কইছইন, "তুমার কাছে একটা চিঠি আছে, অউ চিঠিটা তুমি আমার কাছে দিলাও।" বেটিয়ে কইন, "আমার কাছে রে বা কুনু চিঠি চাঠি নাই।" তাইন কইন, "হুনো, তুমার কাছে চিঠি আছে, নাই কইও না, দিলাও।" তাইন কইন, "আমার কাছে চিঠি নাই, থাকলে তো দিতাম।" তাইন কইন, "তুমারে আমি কইয়ার, খুব সতর্ক করি কইয়ার, তুমার কাছে অবশ্যই চিঠি আছে, তুমি চিঠিটা আমার কাছে দিলাও।" কইয়া কইলা, "তুমি যদি কও তুমার কাছে চিঠি নাই, তে আমি তুমার শরীরো চিঠি তুকাইমু। এরলাগি যদি তুমার সারা শরীরর কাপড় খুলা লাগে খুলমু। সারা কাপড় খুলিয়া যদি চিঠি না পাই, সারা শরীরর চামড়া তুলমু, তুলিয়া চামড়ার তলে তুকাইমু। যদি চামড়ার তলে না পাই, তুমার শরীরর হাড্ডি ভাঙ্গিমু, ভাঙ্গিয়া হাড্ডির ভিতরে পর্যন্ত খুঁজ করমু। সুজা সাবুত চিঠি দিলাও, নাইলে তুমার বিপদ আছে।" কে কইতরা? হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু। কাপড় খুলমু, খুলিয়া যদি পাই না, শরীরর চামড়া উতারমু, চামড়া উতারিয়া যদি পাই না, টুকরা টুকরা করি গোস্ত কাটিমু, গোস্তর তলেও যদি পাই না, হাড্ডির ভিতর খুঁজাইয়া চিঠি বার করমু। তুমার কাছে চিঠি আছে, এতে কুনু সন্দেহ নাই, কারণ আমারে আল্লার হাবিবে কইছইন, তুমি চিঠি লইয়া যাইতরায়। রসুলুল্লাহর জবানর প্রতি তান অলা বিশ্বাস আছে। ই বেটিয়ে দমক পাইয়া কইলা রে, চিঠি না দিয়া আইজ আর জান বাঁচাইতাম পারতাম নায়। বেটির চুলর কুফা থাকে না নি বেটিন্তর? বেটির চুলর কুফার ভিতরে চিঠি হারাইছলা। সুজা সাবুত চিঠিটা দিয়া কইছইন, "আমারে মাফ করো, লইয়া যাওগি চিঠি।" আওয়াজ দিয়া একবার কউক্কা সুবহানাল্লাহ। কথায় কথা টানে হিসাবে কইয়ার। হাবিব ইবনে আবি বলতা রাদিয়াল্লাহু তাআলা আনহু ই যে কাম করছইন, তাইন একজন সাহাবী, তান লাগি ই কাম করা কুনু অবস্থায় ঠিক অইছে না। কিন্তু তাইন আল্লার হাবিবর লগে বদরর যুদ্ধত অংশগ্রহণ করছইন, আর তাইন বদ নিয়তে চিঠি দিছইন না, কিন্তু আইনে কয় তানে কিতা দেওয়া অইতো? ফাঁসি দেওয়া অইতো, তান গলা কাটা অইতো। এখন হযরত উমর রাদিয়াল্লাহু তাআলা আনহু সহ সাহাবী অকল চেতিছইন যে তান গলা কাটা অউক। আল্লার নবীয়ে ফরমাইন, "তুমি তানে চিনো না নি, তান সম্পর্কে জানো না নি? তাইন যে বদরর যুদ্ধত অংশগ্রহণ করছইন, আর বদরি সাহাবী যারা, এরার মর্যাদার মধ্যে আল্লায় আমারে জানাইছইন, 'ই'মালু মা শি'তুম ফাকাদ গাফারতু লাকুম।' বদরর যুদ্ধত যারা অংশগ্রহণ করছো, বাকি জিন্দেগি যেতা ভালা লাগে করো, তুমাতানরে আমি আল্লায় আগাম মাফ করিয়া দিলাইলাম। তুমাতানরে আগাম মাফ করি দেওয়া অইলো।" আল্লার নবী ফরমাইন, তান উপরে ই ফাঁসি, তান উপরে কাতল, ইটা কার্যকর নায়, কারণ তাইন তান খুন মাফ আল্লায় আগে জানাই দিছইন। সুবহানাল্লাহ। তান খুন মাফ। হাজিরিনে মজলিস, সেই আলী রাদিয়াল্লাহু তাআলা আনহু আর উমর রাদিয়াল্লাহু তাআলা আনহু গেছইন, আর ওয়েস করনীয়ে তাইন ফেসফাস করিয়া বিদায় দিলাইবা, ইলা ঘটনা নায়। কইন, "আপনার আসল নাম কউক্কা।" অউ কইলা, "আমার নাম ওয়েস।" বুলে, "আপনার খুশখবরি অইলো, আল্লার হাবিবে আপনারে সালাম জানাইছইন, আর আপনারেও জুব্বা দিছইন, জুব্বা দিয়া আমরারে ফাঁসিছইন। আপনারে কইতাম, আপনে আল্লার হাবিবর গুনাগার উম্মতর লাগি মাগফিরত চাইতা আল্লার কাছে।" সুবহানাল্লাহ। হযরত ওয়েস করনী রহমতুল্লাহ আলাইহি জুব্বা পাইয়া কিতা করলা? কইলা, "তে তুমি যেন অনো বও, আমি আই।" জুব্বা লইয়া রওয়ানা দিছইন। পাহাড়র ভিতরে ঢুকিছইন, ঢুকিয়া সইজদাত পড়ছইন। সইজদাত পড়িয়া কইন, "ও আল্লাহ, আমি তুমার হাবিবরে তো দেখছি না, পাইছি না। আমি তানে মায়া করতাম, আমার মহব্বতর খুশবু আপনার হাবিবর কাছে পৌঁছিছে। আপনার হাবিবে তান বদন মুবারকর পবিত্র জুব্বা আমারে দিছইন, আর দিয়া কইছইন তান গুনাগার উম্মতর মাগফিরতর লাগি দোয়া করতাম। আপনে যত সময় পর্যন্ত আপনার হাবিবর তামাম উম্মতরে মাফ করিয়া দিছইন না, অত সময় পর্যন্ত আমি তুমার পাগল, তুমার হাবিবর পাগল ওয়েসে জমিন তনে মাথা উঠাইতাম নায়।" ভাই অকল, ডাইরেক্ট আল্লার লগে মাত কথা শুরু অইগেলো। আল্লায় ডাইরেক্ট কইন যে, "অতজন মানষরে মাফ করি দিমু, তুমি মাথা তুলিলাও।" কইন, "অইতো নায়।" ইভাবে মাত চলতে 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 আরব দেশর সবচাইতে বেশি বকরি যে কবিলার, হ্যাঁ, এই মুদর গোত্র, মুদর, রবিয়া আর মুদর। আল্লাহ পাকে জানাই দেইন, "ও ওয়েস, মুদর আর রবিয়া গোত্রর যত বকরি আছে, অত বকরি অকলর শরীরে যত পশম আছে, অউ পরিমাণ আমার হাবিবর উম্মতরে আমি মাফ করি দিলাইমু, তুমি মাথা তুলিলাও।" কইন, "অইতো নায়।" হযরত উমর রাদিয়াল্লাহু তাআলা আনহু বার চাইতে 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 ঠিক অউ সময় তাইন গিয়া আখতা কইছইন, "ও ভাই, তুমি কই? আমরা অত সময় তনে বার চাইয়ার।" কইতে আল্লার মায়ার বন্দার মাঝখানো যে মাত কথার লাইন আছিল, আখতা ছুটি গেছে। ইটা আরেক কথা, ইটা আমরা পড়াই। অউ আপনারার সামনে মাতিয়ার। আখতা আইয়া মাঝেদি কেউ এখান মাতিছে, যেখান মাতো আছলাম ইখান ফাউরিলিমু, ইখান আর ফিরিয়া আইতো না। ইলা অয় নি না অয় না? অয়। হযরত ওয়েস করনী রহমতুল্লাহি তাআলা আলাইহি কইন রে ভাই উমর, তুমি আইয়া আমার লাইন ছুটাই দিছো। যদি তুমি না আইতে, আমি আল্লার কসম করি কইয়ার, যত সময় পর্যন্ত আমার আল্লায় তান হাবিবর তামাম উম্মতরে মাফ করি দিছইন না, যতদিন যায় না কেনে ওয়েসে জমিন তনে মাথা তুলতা না। ইনো আরেক ঘটনা ঘটছে। আল্লার হাবিবে কইয়া গেছইন, ভবিষ্যৎবাণী করছইন, আমার উম্মতর এক উম্মতর সুপারিশে মুদর আর রবিয়া গোত্রর বকরির পশমর সমান উম্মতরে আল্লায় মাফ করি দিবা। রসুলুল্লায় অনো কুটা মারছইন, আর অউ ওমররে আল্লায় ফাটাইছইন রাদিয়াল্লাহু তাআলা আনহু। আর নাইলে তো আমার নবীর ভবিষ্যৎবাণী যদি এক্সিট অইযায়, তা অইলে ইটা অইবো নি মাতউক্কা? অইতো নায়। রসুলুল্লাহর কথা অখান জাগাত থাকতো, আর উমর রাদিয়াল্লাহু তাআলা আনহুরে আল্লায় ফাটাইছইন গিয়া মাতিতা, আর লাইন ছুটি যাইতো। চিন্তা করউক্কা আপনে, আমার রসুলুল্লাহরে আল্লায় কি গাইবে ইলিম দান করছিলা, যে কার দোয়ায় কতজন মানষরে আল্লায় মাফ করি দিবা, অতখান পর্যন্ত আমার নবীয়ে জানতা। সুবহানাল্লাহ। কে দুজখো যাইবা, কে বেহেস্তো যাইবা, কার নাম কিতা, কার বাফর নাম কিতা, ইতা রসুলুল্লায় কইতা পারছইন নি না পারছইন না? মাতউক্কা, পারছইন নি? অউ যে জিন্নাত সাহাবী সাওয়াদ ইবনে কারিব, সাওয়াদ ইবনে কারিব রসুলুল্লাহর খেদমতো সওয়াল বানাইয়া লইয়া আইছইন। অউ সওয়ালগুন করিয়া অউ উত্তর যুদি পাই, তে তাইন সত্য নবী। তাইন তো বেড়া লাগছইন, রসুলে পাক সময় গাছর তলে বইয়া পাড়র উপরে তিলাওয়াত কররা, আর উড়িয়া যাইতে তিলাওয়াত হুনিয়া কইলা রে, অউ যে আগে কিতাব যেটাত পাইছি আমরা, যে আখেরি জমানার নবী আইবা, আর তাইন কোরআন শরীফ তিলাওয়াত করবা, মনে কয় এইন আইছইন, লামিয়া যাই, তে কিতাবো যেটা সওয়াল অকল আছে, অটা গিয়া তানে করমু। আর বইয়া তাইন তাইন মশওয়ারা করিয়া সওয়াল লইয়া আইছইন। আমার রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তানে দেখিয়া কইলা, "ও সাওয়াদ ইবনে কারিব, তুমি কিতা সওয়াল করতায়, অতা আমি জানি, আমি ইতার উত্তর দিতাম নি।" সুবহানাল্লাহ। তাইন পয়লাউ কইন, "আমার নাম সাওয়াদ, আমার বাবার নাম কারিব, যে নবীয়ে কইতা পারছইন, এইন সত্য নবী।" জুরে কইন সুবহান, জুরে কইন না সুবহান। হ্যাঁ? যাই হোক, তাইন আল্লার নবীর উপরে ইমান আনিলাইলা। ইমান আনলা এক কবিতা কইয়া, শের একটা কইলা কি, ওটার ভিতরে তাইন ইমান আনছইন করি বুঝা যায়। তাইন কিতা কইন? কইন, "আশহাদু আন্নাল্লাহা লা রাব্বা গায়রুহু ওয়া আন্নাকা মামুনুন আলা কুল্লি গায়বি।" আমি সাক্ষী দিয়ার আল্লাহ ছাড়া কুনু রব নাই, আর আল্লায় আপনার কাছে সমস্ত গায়বর ইলিম আমানত রাখি দিছইন। ইন্নাকা আদনাল মুরসালিনা ওয়াসিলা ওয়া ইলাল্লাহি ওয়াসিলা। আপনার কাছে আল্লাহ পাইবার লাগি সবচাইতে ঘনিষ্ঠ মাধ্যম অইলা আপনে। ইয়া ইবনাল আকরামিন আল আতাইবি, হে সম্মানিত পরিবারর, পবিত্র পরিবারর সন্তান। সুবহানাল্লাহ। কুল্লি শাফিআইন ইয়াউমা লা যু শাফাআহ। আপনে কাইল কিয়ামতর দিন, যেদিন আমি গুনাগারর লাগি, আমার লাগি সুপারিশ করনেওয়ালা কেউ থাকতা নায়, এদিন আপনে আমার লাগি করে সুপারিশ করইন যেন। বিমুগনিন সিওয়াকা আন সাওয়াদ ইবনে কারিবি, আপনার সুপারিশ ছাড়া আমার লাগি তখন আর কেউ সুপারিশ করনেওয়ালা থাকতা নায়। আপনার সুপারিশ আমার লাগি যথেষ্ট অইবো। ই কথার বার্তায় বুঝা গেল তাইন কিতা করছইন, ইমান আনছইন। ইমান আনতে সময় কিতা কইছইন? কইছইন যে, "ওয়া আন্নাকা মামুনুন আলা কুল্লি গায়বি।" আল্লায় আপনার কাছে সব গায়বর খবর আমানত রাখছইন। জোরে কইন সুবহান। যাই হোক, সাব অকল, আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে এমন আলিশান, আলী মকাম নবীর উম্মত বানাইছইন, আমরা খুশি না বেজার? মাতুক্কা, খুশি না বেজার? মহব্বতে একবার আওয়াজ দি কইন না, আলহামদুলিল্লাহ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। মন লাগাইয়া পড়ুক, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। ইয়া রাসূলুল্লাহ, তু দানি উম্মতানত আজিজন্দ, আজিজারা রহনুমা ও জুমলারা মাওয়া তুই। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা হাজিরিন, আল্লায় আমরারে তান হাবিবর উম্মত বানাইছইন, আমরার লাগি এর চেয়ে বড় কুনু নিয়ামত আর নাই। এই নিয়ামতর শুকরিয়া যুদি সারা জিন্দেগিও করি, তে ইটা শুকরিয়া আদায় করিয়া আমরার পক্ষে শেষ করা সম্ভব অইতো নায়। যাই হোক, আমি এক আয়াতে কারিমা আপনারার সামনে তিলাওয়াত করছি, এক আয়াতর অংশ, ذلك ومن يعظم شعائر الله فإنها من تقوى القلوب। ইরকম যারা আল্লার নিশান অকলরে সম্মান করে, ইটা অইলো গিয়া, ইটার দ্বারা বুঝা যায়, আল্লার নিশানরে সম্মান করার দ্বারা বুঝা যায়, এন দিলো তাকওয়া আছে। কিতা আছে? তাকওয়া। তাকওয়া কানো থাকে? দিলো থাকে। মুখো তাকওয়া থাকে। তাকওয়া জিনিসটা লুকাইল। ইমান দিলো থাকে, কলবো থাকে, লুকাইল। মাতুক্কা, কলব কুন জাগা? হ্যাঁ, কলব কানো সাব অকল? মাথাত নি না পেটো? কলব অইলো মানষর শরীরো যে দুধ আছে, বামর দুধর 2 আঙ্গুল নিচে, অউ জাগাত আছে কিতা? কলব। যদি কলব শুদ্ধ অইযায়, মানুষর সমস্ত জীবনর পরিবর্তন ঘটি যায়। কউক্কা সুবহানাল্লাহ। আর যদি কলব শুদ্ধ অয় না, তাইলে জীবনর সমস্ত আমলর মধ্যে ফাসাদ পয়দা অইযায়। এরলাগি রাসূলুল্লাহ ফরমাইন, "إذا صلحت صلح الجسد كله، وإذا فسدت فسد الجسد كله، ألا وهي القلب। হ্যাঁ? صلحت, যখন দিল শুদ্ধ, কলব শুদ্ধ, صلح الجسد كله, সারা শরীর ঠিক। আর কলব বেঙ্গা লাগছে, সারা শরীরও মানে সমস্ত আমলর মধ্যে বেঙ্গা লাগি গেছে। জুরে কউক্কা, নাউজুবিল্লাহ মিন যালিক। হাজিরিন, তো তাকওয়া থাকে কলবো। যে মানষর দিল যত আল্লাহ ডরানেওয়ালা, যে মানুষ যত বেশি পরেজগার, ই মানষর দাম আল্লাহর গেছে তত বেশি। সুবহানাল্লাহ। কোন মানষর দাম বেশ? বলে, যে মানুষ যত বেশি পরেজগার। পরেজগার কে? পরেজগারি বলতে কিতা বুঝি? বলে, পরেজগারি বলতে আমরা বুঝি গুনার কাম তনে নিজরে বাঁচাইয়া রাখা। যে মানষে যত বেশি আল্লাহর ডরে গুনার কাম তনে নিজরে আটকাইয়া রাখবা, বাঁচাইয়া রাখবা, এইন অত বড় সম্মানী মানুষ। সুবহানাল্লাহ। গুনা করার সুযোগ আমরার গেছে যথেষ্ট আয় না নি? মাতইন না? আয়। আপনে গুনা করার সুযোগ পাইছইন, আর সুযোগ পাইয়া আপনে কইন, "না, ইখান করতাম নায়, কুনু মানষে না দেখলে আল্লায় তো দেখবা।" জুরে কইন না, সুবহানাল্লাহ। আমি একটা মিসাল দেই আপনারার কাছে যে পরেজগারির কারণে মানষর যে মর্যাদা বাড়ে, কিলা? আমিরুল মুমিনিন, ফারুক আজম, সৈয়দুনা হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু, তান শাসন আমলে তাইন রাইত মানষর বাড়িয়ে বাড়ে, ঘরে ঘরে, দরজায় দরজায়, পিছে পিছে ঘুরাইতা। কুনু মানুষ কুনু সমস্যাত নি, কুনু বিপদ নি, তাইন জানতা, খবর লইতা। যখন কুনু মানষর পরিবার তনে ক্ষুধার জ্বালার চকুর পানির বুকু তনে বুক ফাটা কান্না আইতো, ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু কুনু মানষরে না কইয়া আটার বস্তা, গমর বস্তা বইয়া নিয়া এরার ঘরর দরজাত পৌঁছাই দিতা। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু ইন্তেকালর পরে গাইট বওরা, বস্তা বওরা মানষর পিঠিতে গুস্তর চাকা অইযায়। যেতা মানষে কান্দে বার বইন, ইতা মানষর কান্দো গুস্তর চাকা অইযায়। অয় নি না অয় না? অয়। তান ইন্তেকালর পরে যখন তানে গোসল দেওয়া অইছে, তখন পাওয়া গেছে তান পিঠির উপরে গুস্তর চাকা, যে তাইন সারা জীবন বস্তা বইছইন। জুরে কইন না সুবহানাল্লাহ। অলা এক রাইত তাইন ঘুরিতরা, ঘুরতে ঘুরতে হুনইন এক ভদ্র মহিলায় তান মেয়েরে ডাকিয়া কইতরা, "গো মাই, উঠো, ঘুম তনে উঠো, কাম আছে।" উঠিছইন, উঠার বাদে কইন, "আম্মা, কিতা কাম?" বুলে, "আমরা অউ রাইত আন্দাইর থাকতে থাকতে আমরার উটর দুধ দুহন করিলাই।" তাইন কইন, "রাইত কি দুধ দুহন করি কিতা করতায়?" বুলে, "রাইত যুদি দুধ দুহন করিলাই, তে দুধর লগে পানি মিশাইলিমু, কম দুধরে বেশ বানাইলিমু। দিনো অইলে মানষে দেখিলাইবা, রাইত অইলে দেখতা নায়।" আপনারা আমরা যারা বাড়িয়ে ঘরে আছি, যে যেখানো আছি, কথাটা মন দি হুনবা। রাইত যুদি দুধ দুহন করিলাই, কিরাইলাই, তে দুধর লগে পানি ফুরাইতাম, আর পানি ফুরাইলে কম দুধ বেশ অইবো, ঠিক না? তখন তান মেয়ে জবাব দেইন, "মাগো, যুদি আমরা দিনো দুধো পানি ফুরাই মানষে দেখিলাইবা, আর রাইত যুদি ফুরাই মানষে না দেখলে তো আমরার আল্লায় দেখবা।" কইন না সুবহানাল্লাহ। কে দেখবা? هو الله الذي لا إله إلا هو، عالم الغيب والشهادة، هو الرحمن الرحيم। আপনে লুকাইয়া, যত লুকাইয়া কাম করউক্কা, আল্লায় যেনো আপনে কাম করবা, অনো থাকিয়া আপনার কাম আল্লায় দেখবা। সুবহানাল্লাহ। আল্লায় দেখইন নি না দেখইন না? নিরলে নীরবে অন্ধকারে, পানির নিচে, মাটির নিচে, পাথরের নিচে, বাংকারের ভিতরে, যেনো আপনে আকাশে জমিনে যেনো যেতা করবা, সবতা আল্লায় দেখইন নি না দেখইন না? আমরার বিশ্বাস ইটা আছে না নাই? অতা মাতামাতি হুনরা কে? আমিরুল মুমিনিন ফারুক আজম সৈয়দনা হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু। হুনার বাদে তাইন গেলা গিয়া। পরর দিন খবর দিলা মারে, যে তান তানোর জানা আছে, হযরতে উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু রাইত ঘুরাইন, মানষর অভাব অভিযোগর খবর নেইন। ই খবর পাইয়াউ ই বেচারিয়ে বুঝিলাইছইন যে কাইল রাইত যেতা মাতামাতি করছি, ইতা তাইন জানিলাইছইন। সুতরাং আমি আসামির হালতে যাইতে অইবো। কুন হালতে? আসামির হালতে। তাইন হাজির অইলা আর কইলা যে, "আমরা রাইত যেটা ঘটাইছি, ইটা আপনে জানছইন, আর ইলা করতাম নায়, আমার ভুল অইগেছে।" সুবহানাল্লাহ কইতা নায়? তওবা নসিব অইগেছে। ওমর রাদিয়াল্লাহু তাআলা আনহু কইন, ইটা শেষ অইছে, রইছে আরেকটা। অর্ধ পৃথিবীর বাদশার ইনসাফটা দেখউক্কা, গোয়ালিনী বেটি, দুধ বেচরা বেটির ফুড়ি, আল্লারে ডরানেওয়ালা ফুড়ি। এইন আল্লারে ডরানির কারণে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুয়ে তান মার কাছে প্রস্তাব দেইন, "তুমার ফুড়িরে আমার ফুয়ার লগে বিয়া দিবায়নি?" ও সাব অকল, ই বেটিয়ে যে আল্লারে ডরাইয়া, আল্লারে ডরাইয়া রাইত আল্লায় দেখবা নানি, দুধর লগে পানি ফুরাইলা না, মারে না করলা। এই যে আল্লার ভয়ে তাইন যখন ই কথাটা কইলা, সঙ্গে সঙ্গে তান দাম আল্লার গেছে কতখান বাড়িছে, বুলে আমিরুল মুমিনিনর ফুয়ার বউ অওয়ার ভাগ্য তান নসিব অইগেছে। ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। ইয়া আইয়ুহান নাস, ইন্না খালাকনাকুম মিন যাকারিন ওয়া উনসা ওয়া জাআলনাকুম শুউবান ওয়া ক্বাবাইলা লিতাআরাফু। ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। তুমরার মাঝে অউ সমস্ত মানুষ আমার কাছে বেশি সম্মানিত। তুমরার মাঝে যারা যে যত বেশি আমি আল্লারে ডরাইবায়, এনর মর্যাদা আমি আল্লার কাছে অত বেশি। সাব অকল, এই যে তাকওয়া, আপনে রাতের অন্ধকারে আপনার মনো আইছে যে ই কাম যুদি আমি করি, তে আমি আল্লার নাফরমানি করিয়ার, ইটা করা ঠিক নায়। আমার আল্লায় কইন, যারা ইলা আমারে ডরায়, আমারে ডরাইয়া গুনার কামর সাথে জড়িত অয় না, আমারে ডরাইয়া গুনার কাম করে না, আমার বন্দা বিশ্বাস করে আমি দেখিয়ার, আমারে ডরাই যায়, আমার ই বন্দার লাগি আমি জান্নাতর ভিতরে ঠিকানা নির্ধারিত করিলাই। জুরে কইন সুবহানাল্লাহ। হ্যাঁ? ওয়া আম্মা মান খাফা মাকামা রাব্বিহি ওয়া নাহান নাফসা আনিল হাওয়া ফাইন্নাল জান্নাতা হিয়াল মাওয়া। সুবহানাল্লাহ। ই মানষর ঠিকানা কানো অয়? জান্নাত অইযায়। ওয়ালিমান খাফা মাকামা রাব্বিহি জান্নাতান। হ্যাঁ? আল্লায় কইন, যারা আল্লার মাকামরে ডরাইয়া নিজরে গুনার কাম তনে বাঁচাইয়া রাখতো পারে, আল্লায় তার লাগি দুইটা জান্নাত নির্ধারিত করইন। সাব অকল, দুস্ত অকল, বুজুর্গ অকল, আল্লায় আমারে আপনারে আল্লার হকিকি ডর আর মহব্বত দান করুক, কউক্কা আমিন। সবে কই আমিন। আমরা গুনার কামর সুযোগ পাইলে আল্লায় দেখরা, অখানতা যুদি আমরার দিলর মাঝে আইয়য়, ডর আইয়য়, তে আমরা কিতা অইযিমু? কামিয়াব অইযিমু। তো আল্লাহ তাবারাকা ওয়া তাআলা কইন যে, যে সমস্ত মানষে আল্লার নিশানরে সম্মান দেয়, এই সমস্ত মানষর দিল পরেজগার। কিতা পরেজগার? মুখ পরেজগার নায়, দিল পরেজগার। আল্লার নিশান, নিশান কিতা? আমি এক উদাহরণ দেই। ফ্ল্যাগ, বাংলাদেশর জাতীয় পতাকা, ইগু অইলো বাংলাদেশর নিশান, বাংলাদেশর নিশান, বুঝছইন তো? ইটা বাংলাদেশর নিশান। ই কাপড়র টুমা যদিও তালি দেওয়া, লাল আর সবুজ কাপড় দিয়া, কিন্তু এই কাপড় এত দামি কাপড়, এই কাপড়টা দেখলে আস্তা বাংলাদেশর কথা মনো অয়, কথা ঠিক নি না? না, 58,000 বর্গ কিলোমিটার এই কাপড়র ভিতরে আছে নি না নাই? এই 58,000 বর্গ কিলোমিটারর এই রাষ্ট্রটারে স্বাধীন করতে গিয়া হাজার হাজার লক্ষ লক্ষ মানুষে নিজর জীবন বিসর্জন দিছে, কথা ঠিক নি না? না, ইটা ই কাপড়র টুমার সম্মান যে মানষে দিতো নায়, এ রাষ্ট্রদ্রোহী, এই কাপড়র টুমার লগে বেয়াদবি করে, এর বিরুদ্ধে রাষ্ট্রদ্রোহী মামলা চলবো, চলবো না চলতো নায়? যুদি এক কাপড়র টুমা, এক দেশর সম্মানরে এতটা উঁচা করি আমরা দেখি, মাতউক্কা, তা অইলে আল্লার নিশান, মাতউক্কা। যুদি এক দেশর নিশানরে এত সম্মান করা লাগে, তাইলে আল্লার নিশানরে কতটা সম্মান দেওয়া উচিত? আল্লার নিশানর মাঝে যাইরা যিগির কিছু দুই একটা উদাহরণ কই। আল্লায় কইন, "إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم।" আল্লায় কইতরা, সাফা মারওয়া দুইও পাহাড় অইলো আল্লার নিশান। মাতইন না কেনে আমার লগে? সাফা মারওয়া দুইও পাহাড় আল্লার নিশান, আল্লার চিন। ই দুইওটা দেখলে আল্লার কথা মনো অয়। এক পাহাড়র মধ্যে আসাফ, আরেক পাহাড়র মধ্যে নায়লা, দুইটা মূর্তি আছিল। এই মূর্তির মাত মিটি গেছে কুন দিন তনে? বুলে, যেদিন হযরতে হাজেরা আলাইহাস সালাতু ওয়াস সালামরে, ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে দিয়া হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে আল্লার হাওলা করি থইয়া গেছলা গিয়া, আর খানা পানি শেষ অইছে, নূরে মুহাম্মদীওয়ালা চেহারা হযরতে ইসমাইল আলাইহিস সালাতু ওয়াস সালাম, যেইন রাসূলুল্লাহর পূর্ববর্তী বাপ অইবা, তানে খানা পানি দিয়া থইয়া গেলাগি। খানা পানি সব শেষ অইগেলো। আর হযরতে ইসমাইল আলাইহিস সালাতু ওয়াস সালাম পানির পিপাসায় কান্দিতরা, আর মায় বেটার লাগি পানি খুঁজাইবার লাগি সাফা তনে মারওয়া, মারওয়া তনে সাফা, সাফা তনে মারওয়া, মারওয়া তনে সাফা, সাফা তনে মারওয়া, মারওয়া তনে সাফা, সাফা তনে মারওয়া পর্যন্ত গেছইন। এই যে সাতটা চক্কর দিছইন, আল্লার পছন্দ লাগছে। এই নূরে মুহাম্মদীওয়ালা হযরতে ইসমাইল আলাইহিস সালাতু ওয়াস সালাম আর নূরে মুহাম্মদী যেইন পেটো 9 মাস 10 মাস রাখছইন এই বিবি, এই দুইজনর এই জাগার মধ্যে অবস্থানর কারণে আর মার দৌড়র কারণে আল্লায় এই দুইটা পাহাড়রে আল্লার নিশান বলিয়া ঘোষণা দিলাইছইন। শুধু তা নায়, কুনু মানষে যুদি হজ করে, উমরা করে, আর সাফা মারওয়াত না দৌড়ায়, তাইলে তার হজ আল্লার গেছে কবুল অইতো নায়। হজর একটা আলামত কিতা? হজর একটা ওয়াজিব অইলো কুনটা? হজ, সাফা মারওয়ার মধ্যে দৌড়ানি। সাফা মারওয়া না দৌড়াইলে হজ অয় না। খেয়াল করইন নি সাব অকল। ই নিশান কুন দিন তনে অইলো? বুলে, যেদিন ইসমাইল আলাইহিস সালামর পিঠ আর কদম কানো লাগছে, ই পাহাড়র উপরে লাগছে, দাম বাড়ছে। যুদি আমার নবীর নূরে মুহাম্মদীর ওয়ালার পিঠ ইকানো লাগার কারণে ই জাগার দাম বাড়ে, তে হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সরাসরি যে জাগাত কিতা তাইন জন্মগ্রহণ করছইন, ই জাগার দাম বাড়ছে না কমছে? মাতইন না। মৌলুদুন নবী, আল্লার নবীর জন্ম অইছে যে ঘরো, ই ঘরর দাম বেশ না কম? আমার নবীর জন্ম অইছে যে শহর মক্কা মুকাররমা, এই শহরর দাম বেশ না কম? আমার নবী সরকারে কায়নাত যে এলাকাত হিজরত করিয়া গেছইন মদিনা মুনাওয়ারা, ইখানর দাম বাড়ছে না কমছে? যে জাগার মধ্যে আমার নবীর পিঠ মুবারক এখনো লাগিয়া আছে, জিসমে আতর লাগিয়া আছে, ই জাগার দাম বাড়ছে। কেনে বাড়ছে? বুলে, রহমাতুল্লিল আলামিনর কদম পিঠ মুবারক ইখানো লাগছে। এর লাগি ইমাম মালিক রহমতুল্লাহ আলাইহি কইন যে আল্লার আরশে আজিমের চাইতে আমার রসুলুল্লাহর রওজা শরীফর মাটির দাম বেশি। কিতা তনে? আল্লার আরশে আজিম তনে আমার রসুলুল্লাহর রওজা শরীফর দাম বেশি। কেনে? বুলে, আরশে আজিমো আল্লার নবী গিয়া একবার কদম লাগাইয়া আইছইন। আর ইখানো আজকে 1400 বছর তনে আমার নবীর পিঠ মুবারক জিসমে আতর লাগিয়া আছে। ইটা জান্নাত নায়, বরং ইটা জান্নাতুল ফিরদাউস। জুরে কইন সুবহান। ও সাব অকল, অউ অইগেলো ইটা আল্লার নিশান, মাতউক্কা। যে মানুষে মক্কা মুকাররমাত গেলো আর মক্কা মুকাররমারে সম্মান দিলো না, হারামরে সম্মান দিলো না, পশু পঙ্খী শিকার করলো, মশা মাছি মারলো, ইতা যে করলো, ভুল করছে না শুদ্ধ করছে? ভুল করছে। কারণ হে আল্লার নিশানরে সম্মান দিছে না, যে কারণে তার কিতা বুলে, ইগুলা করলে দম ওয়াজিব অই যায়। মাতইন না? দম ওয়াজিব অয়নি না অয় না? তো মোট কথা, যে কথাটা কইতাম চাইয়ার, যে আল্লার নিশানরে যে সম্মান দেয় না, ইটা কিতা? ইটা লালমাটি আমরার দেশেও আছে, ইটা পাত্থর আমরার দেশেও আছে, ইখানে আর ইখানে বেশ কম কিতা? দাম দিছে নি মক্কা শরীফরে? لا أقسم بهذا البلد وأنت حل بهذا البلد। ইটা কিতা? বুলে, ইটা মক্কাতুল মুকাররমা। জুরে কইন সুবহানাল্লাহ। মক্কার অলিতে গলিতে, পাহাড়ে পর্বতে আমার রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বিচরণ করছইন আর করবা। এরলাগি রব্বে কায়নাতে হাজার হাজার বছর আগে হযরতে আদম আলাইহিস সালাতু ওয়াস সালামরে জমিনো পাঠাইয়া শ্রীলঙ্কা তনে মক্কা মুকাররমা পর্যন্ত পৌঁছাইলা। আর ওখানো দুনিয়ার সর্বপ্রথম ঘর কাবা শরীফ আল্লায় বানানি লইলা। এই ঘরখান বায় চাইলে কার কথা মনো অয়, মাতউক্কা? মাতইন না সাব? কার কথা? আল্লার কথা। কাবা শরীফ বায় চাইলে কার কথা মনো অয়? আল্লার কথা মনো অয়। কোরআন শরীফ দেখলে কার কথা মনো অয়? আল্লার কথা মনো অয়। মসজিদ দেখলে কার কথা মনো অয়? নমাজো কুনু মানষরে দেখলে কার কথা মনো অয়? একজন আলিমরে দেখলে কার কথা মনো অয়? একজন অলিরে দেখলে কার কথা মনো অয়? যারারে দেখলে আল্লার কথা মনো অয়, এরা অইলো আল্লার নিশান। আর এরারে, অউ জিনিসরে, অউ জাগারে সম্মান দেওয়া দিল পরেজগারর আলামত। কথা বুঝাইতাম পারছি নি? আপনে আলিম দেখলে সম্মান করইন না। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির যুগো বাইচ্চাইন্তে ফুটবল খেলাইতরা, বুঝছইন না নি? আর বল খেলতে খেলতে একটা পর্যায়ে বল আইয়া পড়ি গেছে তান তানর সামনে দিয়া, ইমাম সাব সহ আরো মানষর সামনে। এখন ই বল নেয়াত কুনু বাইচ্চাইন আইন না। ওবা খেয়াল করি হুনইন যেন কথাটা, কম বয়সী যারা আছে। আগে তো আমরার মেসাব দেখলে আমরা খেলার মাঠর কান্দাত মুত্রাবন উত্রাবন থাকলে ওটাত গিয়া দৌড়িয়া লুকাইতাম যে মেসাবে দেখিলাইবা। কথা ঠিক নি না? হুজুরে দেখিলাইবা। এখনকুর পরিস্থিতিটা একটু জানউক্কা। কিতা কই? এখন দেখলে মুত্রাবনে লুকায় না, আরো জুরে লাত মারে, আরো জুরে লাত। এখন হুনউক্কা, ইমাম আবু হানিফা রহমতুল্লাহি তাআলা আলাইহির সামনে দিয়া বল অতিক্রম করছে, কুনু বাইচ্চাইন আইতা চাইন না, তারা ডরায়। আলিম অকল, অলি অকলর সামনে কিলা যাইতাম, ইটা বেয়াদবি অইবো। একটা বাইচ্চা বার অইয়া আইছে, কয়, "আমি যাইমু, বল আনলে কিতা অইবো?" ই বাইচ্চা আইলো, বল নিলো। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি কইলা, "নিশ্চয় ই বাইচ্চাটা যারর সন্তান অইবো।" হ্যাঁ, যারর সন্তান বুঝইন নি? হারামজাদা, যার বাফর ঠিক নাই। বাফর যুদি ঠিক থাকতো, তে হে আলিম অলিরে সম্মান দিলো। সুবহানাল্লাহ কইতা নি না? যার বাফর ঠিক নাই, হে আলিম অলিরে সম্মান দিতো জানে না, পারতো নায়। এরলাগি বিরাদরানে ইসলাম, মসজিদর ভিতরে বড় আওয়াজে কথা কওয়া কিতা বুলে কিয়ামতর আলামত। আমরা তো আইজকাইল মসজিদর ভিতরে সিন্নি বাটার জাগা বানাই দিছি। মিলাদ শরীফ শেষ অইলে সাব অকল সব মসজিদো বইবা, আপনারার আতে আতে সিন্নি দেওয়া অইবো, সিন্নি লইয়া বাইর অইবো, মাতইন না। কিতা? ওলা করইন না, ইটা শৃঙ্খলা। আর আল্লার কসম করি কউক্কা, আপনারা দেখছইন, আমরাও ছোট থাকতে দেখছি, জুম্মার নমাজর বাদে মিলাদ অইছে, মিলাদর পরে সব মুসল্লি অকল বারা আইছইন, লাইন ধরানি অইছে, কলা পাতা দেওয়া অইছে, ক্ষীর সিন্নি বাটিয়া বারে দেওয়া অইছে। মসজিদর ভিতরে সিন্নি বাটা আছিল না, মসজিদর ভিতরে সিন্নি বাটা নেহায়ত অন্যায়। ইখানো সিন্নি পড়বো, সিন্নির লাগি ঝামেলা অইবো, মাত কথা অইবো, বড় আওয়াজ অইবো, আল্লার ঘরর তাজিম অইতো নায়, আল্লার নিশানরে সম্মান দেওয়া অইতো নায়। এর মানে অইলো আমরার দিল তনে আল্লার নিশানর সম্মান উঠি গেছে। মাতইন না কেনে? ও সাব অকল, আপনারা মাতার দরকার আছে। মসজিদর ভিতরে সিন্নি বাটা, হ্যাঁ? ওয়াজর সময় ওয়াজ শেষ, মিলাদ অই গেছে, দোয়া অইতো, হুজুর থুড়া থামুক্কা, আমরা সিন্নি বাটিলাই। সারা এবাদতর মগজ অইলো দোয়া, আর আপনে লাগাইছইন সিন্নি বাটা। বেটায় দেখের হেইন কবাট পাইছে, আমি কবাট পাইছি, কুন বেলা আইবো, বেটা তো সিন্নি দিয়া না। ওবায় তুলছে আত, আর হবায়দি সিন্নি বায় চার, তার মন দোয়াত না সিন্নিত? তে মন যুদি সিন্নিত যায়গি, দোয়াত থাকে না, তে ই দোয়া কুনু কামো লাগবো নি? আর সারা ওয়াজ হুনিয়া, সারা করিয়া, আর বাদে গেলোগি মন সিন্নিত, তার আর দোয়া নাই তো এবাদত নাই। না আমার মাতে বেজার অইতরা? ইতা বাদ দিলাউক্কা, যেটা কাম দোষী ওটা সম্পর্কে আমরা কওয়া লাগে, কইলে আপনারা সতর্ক অইবা না কিতা সাব অকল? আলিম অকলর কাম কিতা? বাদ কাম তনে মানষরে সতর্ক করা, আর বালা কামর প্রতি উৎসাহিত করা। تواصوا بالحق وتواصوا بالصبر. ওয়াজর সিন্নি, মিলাদর সিন্নি, দোয়ার সময় বাটা মোটেও ঠিক নায়, কারণ ই সময় দোয়া করনেওয়ালার মন আল্লার দিকে থাকতো, আর আল্লার বন্দায় বুঝ পাইতা, আমি যেতা কইয়ার আমার আল্লার লগে মাতিয়ার। যুদি বন্দার মাত আল্লার লগে মাতের বলিয়া যুদি সাব্যস্ত অইতো পারে, তাইলে আল্লায় গ্যারান্টি দিছইন, তুমি আমার কাছে চাও, আমি তুমারে দান করমু। ও ভাই অকল, আমরা আল্লার গেছে চাইতাম, আল্লায় বার চাইতে আমরারে দিতা, আর আমিও চাইয়ার, রব্বানা যালামনা আনফুসানা, শিন্নি কুনবায় আর কসম দেখে পার। আপনারা আসিতরা আর আমার কান্দিবার মনে চার। যে সারাটা আমার সারাদিনে যা হাজাইছি, সবটা সর্বনাশ করিল্লা আপনার শিন্নি একজরা খাওয়াইতা করিয়া। আপনারা কউক্কা, ওয়াদা দেউক্কা, দুয়ার সময় শিন্নি বাটবা নি আর? আমার মুরব্বি সাব অকল আছইন আমার ডাইনে বামে। দুয়ার বাদে আল্লায় যেগুন দেইন পাইবা, শিন্নি খাইন যেন। আল্লার ওয়াস্তে দুয়ার সময় শিন্নি বাটইন না যেন। আর আরেকটা কথা ফাঁকেদি মনো অইছে কই, ওয়াজো যে বাজার অয়, ওয়াজ তনে বাজারো মানুষ বেশি থাকইন না কম থাকইন? আমি তো বউত মানুষ ডাকিয়া আনছি, মাতইন না, আপনে করে দিছে ইয়া দেখউক্কা। মানষরে ডাকিয়া আনছি, কারণ আমরার তো কিছু দাবিও আছে, আছে না নাই? আউক্কা বউক্কা কওয়ার অধিকার আছে। আপনারা যেহেতু মায়া করইন, এর মানে কিতা আমরা আপনারারে মায়া করি না নি? বহু মানুষ আইছইন, আরও আইবা। আর জিয়াদি সাবও আইছইন, আশা করি মানুষ তো সারা আওয়ার কথা। অনেকে জিয়াদি সাবর অপেক্ষা কররা, অনেকে আমার ওয়াজ হুনাত নায়, সময় কাটাইতরা। জিয়াদি সাব আইলে হুনতা, বালা কথা। যেছা একজনর কথা হুনলে অইবো, কেউ তো বাদ কামর কথা কইতা নায়। তবে কথার মাঝে কথা অইলো গিয়া, আমরা কিতা করতাম? বাজার যেটা আমরা হাজাই, ই বাজারে আমরার ওয়াজর ক্ষতি করের না লাভ করের? সবে কইতরা না, ওয়াজর ক্ষতি করের না লাভ করের? আচ্ছা, বাজারো খালি বেটাইন যাইন না বেটিনও যাইন? বেটিন কম না বেটাইন কম? বেটাইন কম। অখানতা কও রে বা, হাছা কথা কও। বেটিন বেশ না বেটাইন বেশ? মাশাআল্লাহ, কামিয়াব। হ্যাঁ, কামিয়াব অইগেছে। ওয়াজ টাঙ্গাইছইন সওয়াব পাইবা লাগি, সারা বছরর গুনা মাফ অইতো, কান্দাকাটি অইতো। আপনে আইছইন ওয়াজো, আপনার ফুয়ার বউয়ে আপনার নাতিনশা লইয়া গেছইন গি বাজারো। কিতা কইন? বেটিয়ে হুরুতারে মানাইতা পারে না, ঠেকিয়া যাইতরা। আর আরেক ঘরর বেটি যখন যাইতা দেখা দেখি, মাশাআল্লাহ, বুরকাও আছে ইবায়, ইবায় বুরকা আছে। ইবা কিতা আছে? কার বউ, কার ফুড়ি, কার নাতি, ইতা তো কেউ চিনতো নায়। মার মার দেখাইয়া যাও। কুনু কথা নাই। মার চালাইয়া, বেটায় কইছিল, মার চালাইয়া। চালাইয়া মারো। কিন্তু এই যে বাজার হাজানি অইছে, বাজার হাজানির কারণে ওয়াজর দ্বারা যে লাভ অর, বাজার হাজানির কারণে এর চেয়ে ক্ষতি অর না লাভ অর? তে আমি যুদি কই বুলে আগামী বছর তনে বাজার বন্ধ করউক্কা, আপনারা কইবা, "জি না হুজুর, ইটা বড় কঠিন কাম, ইটা সম্ভব অইতো নায়।" কারণ অইলো গিয়া বাজার ইটার পক্ষে শয়তান, মাতইন না, বাজারর পক্ষে মাইর লাগি যিবো। আপনে মিটিংও যুদি, ইবার তো গেছে গেছে, সামনে বছর যে সময় ওয়াজর মিটিং অইবো, তো মুরব্বি অকলে কইবা যে আমরা রাখালগঞ্জর হুজুরে কইয়া গেছইন বা আলিপুরি হুজুরে কইয়া গেছইন, বাজারটা টানাইতাম না। অউ তো কইবা, "ও আচ্ছা, ইতা কইছইন, কইলেও কিতা মানিলতাইন?" কইয়া গেছইন গি। তাইন তো কইয়া গেছইন গি, ইতা তো অনো কইছইন, ইতা কুনু আমরা লইয়া আইছি নি, ইতা তো থইয়া গেছি, মাতইন না। ওয়াজ লইয়া যাইন না, থইয়া যায়। আমরার জালাল সিদ্দিকী সাবে বড় মজার মজার ওয়াজ করতা, হুরু থাকতে তান ওয়াজ হুনতাম বড় খিয়াল করি। তো ওয়াজো গেছি বাউরবাগ, তো ওয়াজ কররা, কইতা দাদার নাতি বুঝি গেছইন ওয়াজো। দুইজন ওয়াজো গিয়া ওয়াজ শেষে শিন্নি উন্নি খাইয়া বাড়িত যাইতরা, যাইতে সময় পথো পাইছইন খাল। এখন খাল যখন পাইছইন তো খাল ফাড়ি দিতা। এখন দাদায় খাল ফাড়ি দেওয়াত লাগিয়া যত পানি বাড়ে, দাদার লুঙ্গি অত উপরেদি উঠে। উঠতে উঠতে যখন আঁটুর উপরে উঠি গেছে, নাতিয়ে কয়, "ও দাদা, অনু মেসাবে ওয়াজ করলা, আঁটুর উপরে কাপড় তুলা হারাম।" কয়, "দূর, ওয়াজ অনো থইছি না লগে লইয়া আইছি?" মাতইন না? ওয়াজ থইয়া আইছইন না লইয়া আইছইন? যে টাইটেল দিয়া আইন যে মাতইন না, আইয়া যেতা ভালা লাগে অতা মাতইন। এদিনকু হুনছি এক মৌলানা সাবর ওয়াজ, তাইন ওয়াজ কররা, কইতরা, জোহরর আগে চাইর রেখাত সুন্নত, আর বাদে চাইর রেখাত সুন্নত, ইতা মুল্লাইন্তর বানাইল, ইতা হাদিসো কুরআনো নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আর আমার রাসূলুল্লায় ফরমাইন, যে মানষে জোহরর ফরজর আগে চাইর রাকাত সুন্নত পড়বো, আর জোহরর ফরজর বাদে চাইর রাকাত সুন্নত পড়বো, আল্লায় তার উপরে দুজখর আগুন হারাম করিয়া দিলাইন। হ্যাঁ, জোহরর আগে চাইর রাকাত সুন্নত আর বাদে চাইর রাকাত সুন্নত যে পড়বো, আল্লায় তার উপরে দুজখর আগুন হারাম করি দিন। আর হুজুরে কইতরা, ই হাদিস খানো আছে, হ্যাঁ, মুসনাদে আহমদো আছে হাদিস, তিরমিজিত আছে, আবু দাউদত আছে, নাসাইত আছে, ইবনে মাজাত আছে। আপনে চিন্তা করইন, এই সমস্ত ওয়াইজ অকল, বক্তা অকল মাহফিলো আইলে হাজার হাজার মানষে তারার ওয়াজ হুনে, আর এই হাজার হাজার মানুষের ইমাম অইয়া যে ওয়াজ করে, এ জানে না যে আল্লার নবীয়ে ফরমাইছইন, জোহরর আগে চাইর রেখাত, ফরজর আগে চাইর রেখাত, জোহরর ফরজর আগে চাইর রেখাত আর বাদে চাইর রেখাত যে পড়ে, আল্লায় তার উপরে দুজখর আগুন হারাম করি দিন। এই সমস্ত আলিম অকলর উদ্দেশ্য কিতা? মানষরে নমাজর দিকে ডাকা না নমাজ তনে সরানি? এরলাগি আপনারা ভাইরাস, কিতা? ভাইরাল ওয়াইজ অকলর ওয়াজ হুনইন খিয়াল করিয়া। আমরার লাখান যেলা গাঁওর ভাষায় ওয়াজ করইন, ইতা অত খিয়াল ওয়াল করইন না। মা বইন অকলে যে ওয়াজ বাজাইন, ঘরো যেতা ওয়াজ বাজাইন, ইতা ইন্টারন্যাশনাল লেভেলর ওয়াইজ অকলর ওয়াজ হুনইন। আমরার লাখান গাঁও গেরামর চিপায় চাপায় যারা ওয়াজ করইন, এরার ওয়াজ হুনইন না। কারণ এরা তো আর আছইন, কথা হুজুর অকলে কইবা যে কত স্যাক্রিফাইস নানি, খালি চাইর রেখাত ফরজ পড়বার কথা আপনারে কইয়া দিতরা, আট রেখাত বাদ দিয়া দিলে ইতা মাতিন না। জুম্মার নমাজ দুই রেখাতো লইয়া আইছে, তেরাবির নমাজ 20 রেখাত তনে আট রেখাতো লইয়া আইছে, বিতির নমাজ তিন রেখাত তনে এক রেখাতো লইয়া আইছে। ইতা এরার লগ না ধরলে কার লগ ধরতায় মাতিন না? হ্যাঁ? এরলাগি হুনউক্কা, আমরা সুন্নি মুসলমান, আমরা কিতা? আহলুস সুন্নাতুল জামাতর আকিদা বিশ্বাসে বিশ্বাসী মুসলমান অকল। আমরা হাদিস শরীফো আল্লার নবীর সুন্নার মধ্যে যেগুলা পাইমু, ওগুলা আমল করমু। কুনু ভাইরাস কথাবার্তা আমরা শুনতাম, কুনু ভাইরাস কথাবার্তা আমরা শুনতাম নায়। ভাইরাসে আমরার ইমান নষ্ট করিলিবো। কথা ঠিক নি না? না? এর লাগিয়া আল্লার নবীয়ে ফরমাইন, যে মানষে সারাদিনে 12 রাকাত সুন্নত নমাজ পড়বো, কাইল কিয়ামতর দিন আল্লায় ই মানষর লাগি জান্নাতর ভিতরে একটা ঘর বানাইবা। যে মানষে আসরর ফরজর আগে চাইর রাকাত সুন্নত পড়িবো, আল্লায় তার উপরে রহম আর করম করবা। কথা বুঝছইন না নি? এখন সুন্নত নাই। সুন্নত পড়লে লাভ কিতা অয়? বুলে, সুন্নত পড়লে লাভ অয়, আমরা ফরজ নমাজো ভুল ত্রুটি করি, করি না, করি না? ভুল ত্রুটি করি। তো ভুল ত্রুটি করলে কিতা অয়? অনেক নমাজ নষ্ট অইযায়, আমরা বুঝিয়ার না। কিয়ামতর দিন আমরা দেখমু যে অউ ভুলর কারণে আমার নমাজ নষ্ট অইছে, হউ ভুলর কারণে আমার নমাজ নষ্ট অইছে। তখন নমাজ নষ্ট অওয়া হিসাব তো পয়লা নমাজর অইবো না কিতা? কিয়ামতর দিন পয়লা হিসাব কিতার অইবো? আউয়ালু মা ইউহাসাবু বিহি ইয়াউমাল কিয়ামাতি আস-সালাহ। নমাজর হিসাব অইবো। নমাজর হিসাবো দেখা যাইবো বউত ফরজ নমাজ নষ্ট অইগেছে। আল্লায় জানইন তান বন্দার নফল আছে, সুন্নত আছে। কইবা, ফিরিস্তা অকল, সুন্নত আর নফল নমাজর ফাইল বার করো, বার করিয়া দেখো, আমার বন্দার যত ফরজ নমাজ নষ্ট অইছে, অত রাকাত সুন্নত আর নফল নমাজ বদলা দিয়া, নফলরে সুন্নতরে ফরজ বানাইয়া, আমার বন্দার নমাজর হিসাবরে তুমরা সংশোধন করিয়া দিলাও। আমার ভাই অকল, অউ যে এক গুরু মানুষ বারইছইন, জুম্মার আগর সুন্নত নাই, জুম্মার বাদর ফরজ নাই, আর ইতা তো আর আগুয়াইতে আগুয়াইতে, মাশাআল্লাহ, ইতা জুম্মার নমাজর খুতবা বাংলা বানাই ফালাই দিছইন, ঠিক নি না? না? বেটায় কইছিল, "খেজা খাইয়া যাও রে মুর্শিদ, আর আইও না।" যুদি মুসলমান অকল চলিতা না, তে তো সিলেট অইগেছিল বাংলায় খুতবা, মাতইন না। ঠেলার নাম বাবাজি না বাবাজি নায়? ঠেলা খাইয়া কইছইন, গত জুম্মাত যেলা অইছে ইলা অইতো নায়, এর আগর জুম্মাত যেলা অইছে অলা অইবো। আরবি কর না, মুখ পড়ি যিবো। আরবি কর না, মুখ পড়ি যিবো। কইতো আছিল না নি, আরবিতে খুতবা অইবো, বাংলায় অইতো নায়। কয়, ই জুম্মাত যেলা অইছে ইলা অইতো নায়, আগর জুম্মাত যেলা অইছে হলা অইবো। তো মরার বাদে আল্লায় কবরো সওয়াল করবা, মুমিনরে, মুনাফিকরে, সবরে করবা। করার বাদে আল্লার নবীরে দেখাইয়া কইবা, "অউ কে?" ফিরিস্তা অকলে দেখাইয়া কইবা, "অউ কে, চিনো নি? তান সম্পর্কে তুমার মন্তব্য কিতা?" মুমিন অকলে কইবা, "এইন চিনতাম না কেনে, এইন তো আমার রসুল।" আর মুনাফিক যেরা, এরা কইবা, "ও, এনর সম্পর্কে মানষে যেতা কইতা, আমিও অতা কইয়ার, আমি ডাইরেক্ট চিনিয়ার না, কিন্তু মানষে যেতা কইতা অতা কইয়ার।" বুঝছইন নি? গত জুম্মাত যেলা অইছে, ইলা অইতো না, এর আগর জুম্মাত যেলা অইছে, অলা অইবো। কিছু সতর্ক অইতরা নি সাব অকল? বাংলায় খুতবা পড়লে নমাজ অইবো নি? জুম্মার ফরজ নমাজ দুই রাকাত, আর জোহরর ফরজ নমাজ চাইর রাকাত। জোহরর পরিবর্তে যুদি জুম্মা অয়, মাতউক্কা, জোহরর পরিবর্তে যুদি জুম্মা অয়, তাইলে নমাজ অইতো আছিল ফরজ কয় রাকাত? চাইর রাকাত। বুলে না, চাইর রাকাতর মাঝে দুই রাকাত নমাজ পড়া অইবো, আর দুইটা খুতবা দুই রাকাতর বদলা অইবো। নমাজ যেলা বাংলা পড়লে অয় না, অলা খুতবাও বাংলায় পড়লে অয় না। মাতইন না? দুনিয়ার সব দেশর কেউ যুদি কইন বুলে, "এই যে খুতবা দেওয়া অর, ইতা তো ওয়াজ, ইতা বুঝরা নি মানষে?" বুলে, "ইতা বুঝার ওয়াজ নায়, ইতা বুঝলেও পড়া লাগবো, না বুঝলেও পড়া লাগবো।" কথা বুঝছইন না? ইটা জিকির না, ইটা তাজকির। জুরে কইন সুবহানাল্লাহ। জুম্মার খুতবা বাংলায় অইতো না আরবিতে অইতো? যুদি আপনে কইন বুলে, "ই দেশর মানুষ বাংলা ভাষাভাষী মানুষ, এরারে যুদি বাংলায় না কইন তে খুতবাত কিতা কইতা ইটা বুঝতা নায়, তে যাও তুমি সৌদি আরব।" মাতইন না? হিনর ইমাম সাবে খুতবা বাংলায় দেইন না, ইংরেজিতে দেইন না, আরবিতে দেইন না, দুনিয়ার সব ভাষার মানুষ ইখানো আয়, কিন্তু খুতবা কিলা দেওয়া অয়? আরবিতে দেওয়া অয়। তুমি মানষরে ভুল বুঝানির চেষ্টা কররায়। যুদি সামান্য এক জরা নিজর অনুকূল মনে করিয়া যেতা ভালা লাগে অতা শুরু করি দেও, তে পুরা জাগা লইলে কিতা করবা, ইতা বুঝার দরকার আছে না নাই? এরলাগি সাবধান অইন যেন, বান্দরর আতো কুড়াল দেইন না যেন। বুঝছইন নি কিতা কইছি? বান্দরর আতো কুড়াল দিলে রাখবো নি বান্দরে? মাতইন না, রাখতো নায়। খবরদার, কুনু অবস্থাতে বান্দরর আতো কুড়াল দেওয়া। আল্লার নিশানরে সম্মান দিতাম, মাতউক্কা, আল্লার নিশানরে সম্মান দিতাম। আমার কথা শেষ করলিয়ার, আলিম অকলরে সম্মান দিতাম, এরারে দেখলে আল্লার কথা মনো অয়। মসজিদরে সম্মান দিতাম, মুরব্বিরে সম্মান দিতাম, মাতউক্কা, মুরব্বিরে। আমার রসুলুল্লায় ফরমাইন, যারা মুরব্বিরে সম্মান দেয় না, ইতা আমার উম্মত নায়। যেসব মুরব্বি অকলে ছোট অকলরে মায়া করইন না, এরা আমার উম্মতর মাঝে নায়। কউক্কা নাউজুবিল্লাহি মিন যালিক। অউ যে ছোটরে মায়া না করলে ছোটয় বড়রে সম্মান দেয় না, ইটা বড় অকলর জানা আছে। এরলাগি বড় অকলে আমরারে মায়া করইন, ই মায়া পাইয়া যুদি আমরা ছোটরে কিতা না কিতা, আমরা ছোট অকলে বড়রে সম্মান না দেই, তাইলে আমরার কপাল আমরা নিজে পুড়িমু। রসুলুল্লায় ফরমাইন, যে সমস্ত কম বয়সী মানষে দাড়ি পাকনা দেখিয়া মুরব্বিরে সম্মান দেইন, এরার দাড়ি পাকিবার আগে আল্লায় এক গুরু মানুষ তৈয়ার করইন, এরা তারা বয়স্ক অইলে ছোটরা তারারে সম্মান দিবো। সুবহান।